세균 감염됐을 때 우리 몸에 면역세포가 싸우잖아요. 걔들을 소멸시키고 나서 우리 세포들도 죽잖아요. 그런 것들이 쌓인 것이 가래예요. 기침이라는 게 뭐냐면 이 공기가 들어가는 기도가 좁아져 있거나 장애물이 있다는 뜻이에요. 그걸 빼내려고 하는 게 기침이거든요. 기침을 이제 의사 선생님한테 가셔야 되는 이유는 뭐냐면 기관지가 예민해져서 그냥 들어가는 공기에서 자극을 받아서 하는 기침이냐, 감염에 의해서 거기 지금 분비물이 쌓여있기 때문에, 다시 말해서 기침을 했더니 가래가 나온다. 그럼 기침을 멈추게 하면 안 되는 거예요. 뭐 요즘은 찐득찐득한 가래를 뭐 풀어주는 그런 뮤콜라이틱스라고 그러죠. 뭐 그런 거는 뭐 좋겠지만 기침이 안 나오게 하는 그런 약은 좀 신중하게 좀 생각을 하셔야 될 것 같은 생각이 들어요.